안녕하세요, 모빌리언입니다. 오늘은 매미킴 비행장총잡이와 함께 태백의 태만장을 방문 후 만항제와 인딩 영상을 담아봤습니다. 코스는 오토리조트에서 만항제 정상으로 올라간 어평휴게소 삼거리까지입니다. 이 코스를 작년엔 배틀재산신령과 함께 했었는데 가족 중인 그 녀석이 생각나네요. 딸은 복귀 바란다 산신령아. 어쨌든 어린이날을 맞이하여 야마 하코터급 어린이들과 함께 올라가 봅니다. 비행장총잡이가 선두네요. Let's go!
비행장 도착. 사진 좀 찍고 쉬고 가려 했건만 비행장총잡이가 가뿐히 스킵해버립니다. 내려가는 초반엔 경사가 세고 코너도 깊습니다.
멀리어 평휴게소가 보이네요. 영상은 여기서 마무리하며 삼거리에서 우회전하여 산동 방면으로 내려갑니다. 시청해주셔서 감사합니다.